আমি লুঙ্গি দিয়া খেতা সিলাই, লুঙ্গি দিয়া খেতা সিলাই, নুন আনতে পান্তা পাই না। জোড়াতালির জীবন আমার গেল না গো, গেল না। জোড়াতালির জীবন আমার গেল না। শয়তান শর্মিন্দা। হ্যাঁ? ইগু তো দেখা যার মন্তাজ আলীর লাড়কা। বউত দিন বাদে পাইছি তুমারে, বুঝছো? আইজকু তুমি বুঝবায়। দেখো কিতা করে। কাঁদ হয়ে আছো তুমি মনের ঘরে, কানের দূরে। টুক পাখি তুমি আমার মনের ময়ূরী আয় রে, আমার ময়ূর ডাকে রে। তোরা গাড়ি দিনে না ফেরত, ফেরত না, দেখ না। ভাই, আজকে ভাই, ডাকছি আসলে, ভাই, আয়। কোনে? ভাই, আয়, বাদে লাগলে তুই ভাই। আচ্ছা। ইয়া মালিক, কাকা দিল্লা কাম করস নি? ওরে বা, কাম করতে করতে তো নাই, নাই পড়ি গেছে। ও লাকড়ি ওগুন তুই নিছিলি বাড়িত বইয়া। ও সব কিছু নেওয়া লাগবো। ইয়া মালিক, তোর না আব্দুল না নি? তুই আমারে চিনস না নি? চিনি আর, হইয়া তুই অত সুন্দর সান্দর লেবদা লুবদা হইয়া, গুতগুতো হইয়া, বুঝছিস? তুই তো কাম করে, কিলান লাগে? তুই রে ভাই কইলে লেবদা লুবদা সুন্দর মুন্দর, ওরে লাই আমার বাবাই তো ইতা কইনি না। বুঝছি রে ভাই, তোর কষ্ট ভাইয়ে বুঝছি। মানষে না নি দুনিয়াত খালি আপন আপন দেখায়, কিন্তু অরিজিনাল কেউ আপন নায়, বুঝছস নি? ওই দেখ, কথা আছে নি, মানষে উঠিয়া কয়, "এক গাছর খাল আরক গাছো লাগে না।" তোর আপন বাপ যদি মন্তাজ চাচা অইতা, তাইলে তোরে দি কিতা অতা কাম করাইন? তোরে শো শো মজার টেকা দিতা, তুই তো অখন মজা খাইতে, বুঝছস? ওরে বাড়ি, ওরে বাড়ি, কিতা কইতাম আর দুঃখর কথা। মজা তো দেওয়া দূরর কথা রে নি, মাতলে ওখানে কুইয়ারে গাঙ্গু বলে নি আমারে ফালাই দিব বেটায়। ওখানে আমার রেস্টর সময় না নি, ভাত খাওয়ার সময় না নি, ঘুমানির সময় না নি, তুই কইলা। হায় রে দুনিয়ার মানুষ, দেখো, নিজর ফুয়া নাই গতিকে কত অবহেলা করিয়া রাখের একটা বাচ্চারে। এ বেটা আফজল, তোর বাপে যেহেতু তোরে কইছে আনি নিয়া গাঙ্গো ফালাই দিব, তুই ইনো থাকা রিস্ক, রাইত আখতা কুনদিন দেবানি বস্তার ভিতরে হারাইয়া তোরে নিয়া আসলে বিলাইর বাচ্চারে এখান নিয়া গাঙ্গো ফালাই দিব, শেষ বাদে মরি যিবে রে ভাই। তে এক কাম কর, তোরে দেখিয়া ভাইর বড় দুখ লাগছে। আমার এগু ভাই আছিল রে আফজল, পানিত বুড়িয়া মরি গেছে। এই বুঝি, আইজকু যদি আমার এগু তাজুন লখাই ভাই থাকতো, আমার লগে লগে চক্কর দিল অনে। তুই এই যে ভাইর বাড়িত, ভাইয়ে তোরে মজা খাওয়াইমু, তুই ইচ্ছা মতো থাকবে, কাম করবে। না, কাম করা লাগতো না, তুই ঘুমাইবে, খাইবে, যাইবে নি? তুমি আমারে আতাই মতে এ নিয়া তুমার বাড়িত নিয়া কাম করাইতায় না নি? আমি বুঝিলাইছি। এর চাইতে রইছে না আমার বাড়িত কামলা খাটা বালা। দূর পাগল। তোরে ভাইয়ে কইছে নি কাম কাজ কুনু কিছু তোরে দিয়া করাইতাম না, বুঝছস নি? তুই তো ইখানো কাম কররে গতিকে আমি তোরে মায়া করি নিরাম। আমি কইছি নি আমার ভাই এগু না নি, পানিত পড়িয়া মরি গেছে ভাই। ওরে, ওরে, উরু আছি। উরু আছি রে ভাই রে, মরি গেছে। কিতা করবো? ও তো, ও সেম তোর এখান আছি রে আমি। ওলান নি। ওলান, ওলান গুলগাল চেহারা রে ভাই রে, ওলান। ভাই রে, গুনা কুতে। আরে ভাই, ভাই মরলে ভাইয়ে বুঝে, বুঝছস নি? আমার বাড়িত না কুনু মানুষ নাই, তুই কাম করতে কিতা? আমার এক বউ, বুঝছস নি? ওলা কুটি মুটি তোর এক বউ নিবো? ও এক বউ। ও। আমি তো সারাদিন বারে বারে চক্কর দেই, বুঝছস নি? কামে কাজে দোকানে দোকানে থাকি। তুই আমার বাড়িত থাকবে, খাইবে, ঘুমাইবে, আরাম করবে, আর আমার বউর লগে গপসপ করলে আর কি। আচ্ছা নি? ও। তুই আমারে মজা দিবে নি, খানি দিবে নি? ইয়া মালিক, আমার ঘরর খানি আস্তা গাঁওর মাঝে কুনু খাইত না। বুঝছস নি? প্রতি শনিবার, রবিবার, সোমবার পর্যন্ত অইলে খালি গরু গোস্ত। মঙ্গলবার, বুধবার, বৃহস্পতিবার অইলে বড় বড় মাছর পেটি। বুঝছস নি? আর মাঝে তো ডাইল, আর তুমার হুটকি ভর্তা। আরে বাইরে। আর মজা তো লকটাইল দেখে, আমার বউ কত বাজা দেখায়। তেউবা। মুন্তাজ আলীর ঘরে মুন্তাজ আলী, কুত্তার ঘরে কুত্তা। গাইল দিয়ে আরো তিনটা। ইয়ালর ঘরে ইয়াল, বকরির ঘরে বকরি। অয়। আমার আতন বাপ নানি মায়া করে না। মাইজি তো আপন নানি। তোর মাইজি তো তোর আপন। তোর মাইজিরে আমি কইয়া আই অই। না, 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 খবরদার আফজল, খবরদার কইয়া দিলাম, এরে হুন, তোর মাইজিরে কওয়াত যাইস না। বেটিন তোর মন বুঝরে তো, তুই তোর মাইজিরে কইবে সরল মনে, আর তোর মাইজি আনি আসমানে জমিনে চিক মারি উঠবা, তোর বাপ মন্তাজ আলী হুনিলিবো। মন্তাজ আলী হুনিয়া আনি তোরে আর যাইবার দিতো না, রাইতকু নিয়া ফালাই দিবো গাঙ্গো। অতএব তুই কেউরে কওয়াত যাইস না, আমি দরকার লাগলে ফোনে কইমু অনে তোর মাইজিরে আগলোস আগলোস। ইয়াল্লা, মাইজিরেও কইতাম না নি? আচ্ছা, মাইজিরে বেলা কইলাম না, আমি কিতা এক কাপড় পিন্দে থাকি দিমু নি, কাপড় চোপড় আনতাম না নি? দূর, ও কাপড়র লাগি টেনশন করিস না, এরে হুন, আমার বউর যত কাপড় তুই তোর জীবনে পিন্দে শেষ করতে পারতে না। ইয়া মালিক, তোর বউর তো 12 হাতের লম্বা কাপড় আমি পিনমু কিলা? এ, কিতা থাকি কিতা মাতিবি, আমার বউর কইয়ার, কইয়ার আমার ভাই যেগু মরছে, ওগুরও কাপড় আছে। আর তোর যুদি কাপড়র যুদি দরকার অয়, দরকার লাগলে আমি তোরে সাকুরা মার্কেট লইয়া যাইমু নে। সাকুরা মার্কেট কুনানো? হায় রে, হ্যাঁ, সিলেট শহর, সিলেট শহর, বুঝছস নি? আমরা গেইট লগে উঠিয়া বস বসে যাইমু, গিয়া লইয়া আইমু কাপড় উপর। তুই কিতা কাপড় পিন্দোস? আমি তো তিন কোটের প্যান্ট পিন্দি, আরে ওটা গেঞ্জি, ওটা গেঞ্জি। সামনে তো শীতর সিজনও আছে নি, শীতর কাপড় উপরে লইয়া আইমু। সাউটার লইয়া দিবা। সবটা লইয়া দিমু, সবটা লইয়া দিমু। তুই কেউরে কইস না, এখন আমার বাড়িত লইয়া তোরে যাইমু। কেউ যুদি জিকায় তুই যাইতে কই, বুঝছস নি? আমি মাতিমু, তুই মাতিস না, ঠিক আছে? আমি ওলা কইতে আমি মাততাম পারি না। ও, ও, তুই চুপ, বুবা। ইয়া, দৌড়া খাইলি মনে বুবা। দূর বেটা, ধরা খাইতে নাই। এবো গান তুল, গান ফাস নি। আমি লঙ্গি দিয়া খেতা সিলাই, নুন আনতে পান্তা পাই না। ও আফজল, আফজল রে, ও শাবানা, শাবানা। কিতা অইছে? ই চিল্লাইরে কিতা লাগি আইয়া? তোর ফুয়া কই? মা, ইটা কোন দেশি মাত? আমার ফুয়া নু তুমার লগে গেল বাজারো, তখন আইয়া তুমি ফুয়া ফুয়া ডাকরায়। ও, আওয়ার সময় ফিসটা কি হে নাই? আমি তো মনে করছি দৌড়িয়া মনে কয় নানি বাড়িত যখন গেল কই আমি তুকাইয়াও পাইলাম না তারে। ইটা কোন জাত আজগবি মাত আইয়া শুরু করলায় তুমি? দূর যা, তোর ফুয়ারে কিতা আমি কুড়া লইয়া বাকাইতাম মাতলাম নি? তারে হবায় কইলে হবায় যায়, হবায় কইলে হবায় যায়। তোর মাতে বুঝা যায়, তোর ফুয়ারে কাকো লইয়া কইতাম, আল্লাহ, আল্লাহ, আমার চুনা মচনে কান্দইন না। চুপ কইলাম। কি একটা কিচ্ছা শুরু করিছ আমার সামনে। তুমি লগে করি আমার ফুয়ারে নিলায়, নিয়া আমার ফুয়ারে কুনানো মাইরা ফালাইয়া আইছো, তুমারে কিন্তু আমার সন্দেহ লাগে। ইয়াল্লা, তওবা আস্তাগফিরুল্লাহ, তা কিতা মাতরে গো শাবানা, আমার ফুয়া আমি মারিয়া ফালাই দিমুনি? ও বা আইবার সময় লক্ষ্মীসে নানি গাছ পাড়িয়া থইছে, ও হে লাকড়ির ডাল তুকানিত লাগি গেছে, ও নানি মাতে মাতে আক্তা দেখি আমার ফিছ থাকি আমার ফুয়া নাই। তুমার লেলানি খান বন্ধ করো, এগু তুমার ফুয়া নায়, আমার ফুয়া। কতদিন কইছো তারে, সুরমা নদীত নাইলে বুড়িগঙ্গা নদীত মাইরা না ফালাই দিবায়? খবরদার শাবানা, আমারে ই কথা খান কইস না। আমি কুনুদিন এগুরে তোর ফুয়া ভাবছি না, এগু আমার ফুয়া ভাবি আমি সব সময়। ও কিতা মাতলে তুই? তোর মুখে দি অখান আইলো কিলা গো? আন্না, আন্না, চুপ থাকো। কুনুদিনও তুমি তুমার ফুয়া ভাবছো না আমার ফুয়ারে। যদি ভাবতায়, তাইলে তুমি আমার ফুয়ারে ফালাইয়াও না। এরে, তুমারে এখান কথা আমি কই, কান খুলিয়া হুনো। আজকে অউ ফুয়ার কারণে কিন্তু তুমারে আমি বিয়া করছি, নাইলে তুমারে আমার বিয়া করা সম্ভবও আছিল না। এরে হুন আফজলর মা, আমি কিন্তু এই ফুয়ার কারণে আর কুনু হুরুতা লইছি না। আর তুই কিন্তু আমারে অখন যেলা বেইজ্জত করে না রে, আল্লায় তোর বালা করতা নায়। আমি আমার নিজর ফুয়ার লাখান দেখি, আর তুই কস কিতা? আমি এগুরে আমার ফুয়া ভাবি না, অখান তোর মুখে দি আইলো কিলা? এরে, বেলকি ধইরো না, আর বেলকির কান্দন কাইন্দো না। মনে কররায় নি তুমার ইতা বেলকির কান্দনে আমার মন গলি যিবো, হে? আরে রে, অউ যে আরোখান দিলায়, আমি ফুরুত্তা নিছি না, অউ আফজলর লাগি, ইতা বেলকিবাজি ছাড়ো। তুমি 92 হাজার তাবিজ তুমি আমারে দিছো ফুরুত্তা নেওয়ার লাগি। আর অখন কইরায় কিতা তুমি ফুরুত্তা নিবার লাগি? আমারে কইছো আমি ফুরুত্তা নিরাম না, আফজলর বায় চাইয়া। ডায়লগ না, ইখান উবাইয়া না, বারাইয়া যাও, গিয়া আমার ফুয়া গুতারে খুঁজিয়া লইয়া আও, নাইলে ঘরো আইবায় না, ঘরো হামাইতায় পারতায় না। এগত কাত্তি 12 মাস আমার বউর উঠে রাগ, এগত কাত্তি 12 মাস আমার বউর উঠে রাগ, কুন্তা মাতলে উঠে আগ মারিও গো জল্লাদনি, তোর মায় তোর মুখো কিতা মধু দিছিল নানি ও গো খাটাসনি, তোর মায় তোর মুখো কিতা মধু দিছিল নানি। আমি যদি কই ও শাবানা, মাতর লগে উঠে তুষা, কউক্কা চাই ইনো আমি বাদ কুন্তা কইলাম নি। কথা বুঝার আগে তাই নাচ এখান মারবো তাই, কথা বুঝার আগে তাই নাচ এখান মারবো তাই, বেশি মাতলে গরনিয়া ফিটে ও গো জল্লাদনি, তোর মায় তোর মুখো কিতা মধু দিছিল নানি, ও গো খাটাসনি, তোর মায় তোর মুখো কিতা মধু দিছিল নানি। মন্তাজ আলী উজ ফলুয়ান বংশগত আছিল সম্মান, বউর জ্বালায় হইলা যে হয়রানি। হাছা মিছার জুড়া তালি রায়বার আছিল রমজান আলী, হাছা মিছার জুড়া তালি রায়বার আছিল। এই, এই, দোয়াই আল্লাহ, দোয়াই আল্লাহ, দোয়াই আল্লাহ। ইখান কিতা গান কওয়ার জাগা উঙ্গা বুড়া? যদি আমার ফুয়া ছাড়া ঘরো আইবায় নানি, তাইলে তুমার একদিন আর আমার একদিন। আমার ফুয়ারে ফালাইয়া তুই আইয়া বাপের গান। আচ্ছা। বনলতায় পিরিত কইরা উঠে যাইয়া গাছে, মরার আগে তারা দুইজন জড়াই ধইরা বাঁচে। শয়তান তোর বিনটা। আগুয়ানি যাইতো না। বেন্দা নিবে। এ বেন্দা মতই বন্ধু। হ্যাঁ? কিতা করছ কেন? জঙ্গল? এই, ধরো, ধরো। এই, কিতা বে? আমার তো কারবার অইলো জঙ্গলে জঙ্গলে, বুঝছস নি? সবসময় মার্ডার টার্ডার করি তো। আচ্ছা রে মনাই, তোরে রাস্তাঘাটে পাইলে মাতাইলে মাতস না। আইজ দেখি বন্ধু ডাকস, ব্যাপার কিতা একটু খুলিয়া ক চাই। আজকু মন বালা, দিল বালা, ওটার লাগি মন ফ্রেশ, ওটার লাগি তোরে মাতাইয়ার। এই মনাইছান, আর বাপ ধরিস না, বাপ ধরিস না রে। তোর আসল স্বার্থ কিতা অখন খুলিয়া ক আমারে। তে আর হুন, কেউরে কইস না, তোরে বিশ্বাস করি কইরাম, বুঝছস নি? মন্তাজ আলীর যে হতিপুত আছে, ওগুরে নু আমি কিডন্যাপ করিলছি। মন্তাজের হতিপুত কিতা আছে? ও, বুঝছি, বুঝছি। অউ দিন এক বেটিরে বিয়া করছে, বেটিয়ে ফুয়ারে লগে লইয়া আইছে, অউ বেটির ফুয়ার কথা কইরে নি? ইগু তো আফজল বে, ইগু সিধা সাদা, ইগুরে না কিতা লাগি ক্যাপচার করছস ক চাই? তে হুন মতই, কেউরে কইবে না, তোরে বড় বিশ্বাস করি কইরাম। আর যদি কস তাইলে আস্তা গাঁওর শয়তান অইযিবো শর্মিন্দা, তুই বিপদো পড়ি যিবি। আইজ থাকি প্রায় 2 বছর আগে মনো আছে নি তোর? বাজারো বক্করতায় করছইন চুরি, চক্কর মারি মারি, কিন্তু ফাঁসাইছে কে? আমারে ফাঁসাইছে কিন্তু অউ মন্তাজ আলীয়ে। আর ফাঁসাইয়া 2000 টেকা জরিমানা করি আমার গেছ থনে হে খাইছে। অখন সুদে আসলে তার ফুয়ারে দে, বুঝছস নি, দেখবে তো আমি কিলান পূরণ করি। বুঝছি, তুমার কথা বুঝছি আমি। এখন ইগুরে নিয়া যেন বন্দি করি রাখলায়, কেমনে কিতা করতায়, অখান শেয়ার করো মোর লগে। এ মতই হুন, মন্তাজরে গিয়া যদি নানি আমরা কিডন্যাপর কথা হুনাই, তাইলে মন্তাজ আলী কিতা করবো? থানাত যাইবো, পুলিশো যাইবো, মামলাত যাইবো, কত যাতে যায় ঝামেলা, ফাঁসি দিমু আমি নিজেও, বুঝছো? তাইলে এক কাম করি, মন্তাজ আলীর গেছ থাকি টেকা 20,000 খাইলাই। যে আটাইল, আমার গেছে লাগের পারবায় করি। আরে মতই বেন্দা হুন, আমার মাত হুন। আমি আর তুই গিয়া নানি, মন্তাজ আলীর বউ যে শাবানা বেটি, শাবানা বেটিরে দিমু উসলাইয়া। বেটি বেটির ফুয়ার লাগি দেখবে তো দিবো মন্তাজ আলীর পিছ দুয়ারো বাড়ি। আর মন্তাজ আলী আম্মার আম্মার ডাকিয়া বুঝছনি, 20,000 টেকা দরকার লাগে, তান কিডনি বেচি আনিয়া দিবা। তুমার কথা আমি রাজি, এক শর্ত আছে না? কিতা? কওতে কিতা শর্ত? আচ্ছা, কিতা? টেকা 10 তুমার, 10 আমার, 50-50 পার্টনার। রাজি? না বাবা, তুমি অখন বেশি বেইনসাফি করিলিরায়, বুঝছো নি? তুমারে হুনাইছি করি, অখন তুমি উঠিয়া তুমার 10,000 দিতাম। আচ্ছা, যাই হোক, নিবাই কিনে যেহেতু বন্ধু মানুষ, আমি একলা করিলাম অনে কাম, বুঝছো নি? কিন্তু অখন একলা সাহস করতাম পারলাম না। আর কথার লগর কথা অইলো গিয়া কিতা জানো নি? আমি তুমারে লইয়া যুদি গিয়া মন্তাজরে গিয়া যুদি কই, আমি আর মতই তুকাইয়া দিমু। আর মতইর গেছে বউত জাগার অনেক মানুষ আছইন, অনেক ডাকাইত টুকাইত আছইন, তারে মতইও কইবো টেকা 20,000 দেও, আর তুমার ফুয়ারে বার করিয়া নিলিবো, বুঝছো নি? অতার লাগি তুমারে ইখানো হারাইছি না, তুমারেও হারাইলাম না অনে। যেটা বাটো আছে নিজে নিজেও খাইলাম নে। আচ্ছা রে, ও মনাই, ইগুরে কিডন্যাপ করি না কই রাখছস, পরে যদি বাড়াই আইও। এরে হুন, আমি থইয়া আইছি মন্তাজ আলীর ফুয়ারে আমার বাড়ি। আচ্ছা। আমার বউরে অখানো কইয়া আইছি, এই হুন, যুদি মন্তাজ আলীর ফুয়া আফজল যুদি নানি ফিসকা যাইবো গি, তাইলে তুই তিন তালাক। বুঝছস? অতার লাগি আমি আমার বউরে খুব প্রটোকল দিয়া ইগুরে রাখছি। তুই অখন আমার লগে আমার বাড়িত যাইবি। গেলে অখানো আমরা এক ব্যবস্থা করি, ঠিক আছে? আচ্ছা, ঠিক আছে। এর আগে কিন্তু আমরা যাইতে হবা দি, গিয়া টেকা লইয়া আইতে। যাও, তুমি ইন্ডিয়া খাইলাই। তুমি আটো, তুমি আটো, ইন্ডিয়া খাইলাই। এ না, হুর বেটা। ইগু আমরা চাচাজির গরু। আচ্ছা, যাও, আটো। 10,000 লাগি যাচ্ছে। তো কথা বাজে না। কিতা লাগি হচ্ছে না, করেছে না, আমার অন্যান্য তো রাখলো। কাম কাজ না করলে অখন খুব ভাত খাইতে ভালা লাগে না। কিতা করতাম, কিতা করতাম। মাইতে লাগে ও জানে টানি দিয়া। সুবহানাল্লাহ, সুবহানাল্লাহ, কুনতা ভালা লাগে। আফজল ভাই, কিতা অইছে? মন খারাপ নি? তে মন খারাপ অইবো না নি তে? মাইজির লাগি খারাপ লাগের। বাবা নি না আতন, বাবার লাগি গালাগালি করইন, তান লাগি টান নাই। মাইজি তো আপন মা নানি, তান লাগি টান লাগের। কিতা লাগি বারো না, অন্য রাখিল কোথায়? আনছইন তো আমার লগেও গল্প করতায়। আমারে কামো কইছে সাথ দিতায়। ই, আমি কাম করতাম না করি তুমার বাড়ি আইছি, আর তুমি করে কাম করাইতায়। না রে, অইতো না, আমি যাইমু গি। ইয়াল্লা, সর্বনাশ। তুমার মনাই ভাই যদি হুনে, আমারে জানে মারিলিবো। আচ্ছা, তুমার কাম করা লাগতো না, তুমি আমারে একটা গান হুনাও চাই। ই, ও জুনারি, ওই, দেখরায় নি? গান তো প্রেমিক প্রেমিকায় গায়, তুমি কিতা আমার প্রেমিকা নি? আহা, মনো করিলা আজকে থাকি আমি তুমার প্রেমিকা। দে বেশরম বেটি, তুই বলে আমার প্রেমিকা। প্রেমিকা অইবায় কিলা? আচ্ছা, ইতা বাদ দেও। মনো করিলা আমি তুমার ভাবি, একটা গান হুনাইলাও। আচ্ছা, তে ভাবি যখন কইছো, তে আর আমি একটা গান হুনাইলাম। কুনটা গাইতাম? তুমি আর আমি আর কেউ নয়, এমন একটা যদি পৃথিবী হয়, মিলনের সুরে ভরে যায় বুক, সেখানে আছে শুধু সুখ আর সুখ, সেই সুখ আমাকে দিও, জেনে নিও, তুমি আমার, তুমি আমার প্রাণের সে প্রিয়, তুমি আমার প্রাণের সে প্রিয়। যে প্রেম স্বর্গ থেকে এসে জীবনে অমর হয়ে রোক, সেই প্রেম আমাকে দিও, জেনে নিও, তুমি আমার, তুমি আমার প্রাণের সে প্রিয়, তুমি আমার প্রাণের সে প্রিয়। ও জুনারি, দেখরায় নি, তাইন গান জানইন। তলে তলে টেম্পু চালাইরা, আর আমি কইলে হরতাল, মাই গড। ওই একটু একটু পারি। আচ্ছা, বাদ দেও। ও, আও ভাত খাইতা। আমি তুমার লাগি ভাত খাইছি না। ও জুনারি, মানে ভাতও খাইছো না আমার লাগি নি? আও। কি হাত ধরি না, আমার শরম করে, যাও, আমি আইলাম। আচ্ছা, আইও, আমি ভাত লইলাম। যাও। আমি কুনতা বুঝলাম না। মনাইর বউয়ে মনে কয় তলে তলে টেম্পু চালাইরা। এক মনাই আমি কই দিতে পারি। আফজল রে, আইও রে পুত, বাবায় মজা দিবো নি। ইয়াল্লা, ও বাবা, লুকাইছো নি কুনুবা? ও আফজল, আফজল। ইয়াল্লা রে, অখন আইও রে পুত, নাইলে তুমার মায় নানি আমারে রাইত জবো করি দিবো। ও ও মন্তাজ চা। ইয়াল্লা, ইয়াল্লা। গুলামর ফুয়া, ইখানো কারে আউকাও? বাবা রে, আমার অউ পাগল অগুরে তুকাইরাম, আফজল রে, দেখছো নি? আফজল রে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কেনে বা, ইগুরে কুন সময় মার্ডার করিয়া ফালাইছো? দূর বেটা, খালি মার্ডার, মার্ডার। ইতা কিতা মাতে নাফরমানি মাত, পাইরাম না রে পুত তুকাইয়া আমার ফুয়া। এ রে, তুমারে বিশ্বাস করা যার না, অরিজিনাল বাপ কিন্তু ই ফুয়ার তুমি নায়। তুমি এদিন আমার সামনে উঠিয়া কইছো, "ওগুরে মারি যা, কুন নদী, ও ঢাকার ভাই, বুড়িগঙ্গা নদীত ফালাই দিবায়।" এ কাকু, ইতা কিতা কও? ও, তুমি কও কেনে মারলায়? দূর ও বলকে খারাপ টোটোর ফুয়া, আমি কানো ফালাই দিতাম? ইতা কিতা মাতরায় বাবা অকল রে, বিপদো ধরম দেখিও না। আইজ যুদি নানি তারে পাই না, নানি তার মায়ে আমারে গুমা জবো করি ফালাই দিবো। আমারে রে বা একটু তুকানি সাথ দেও রে বা। ওই দেখ, আমি তারে তুকানিত লাগিয়া নানি লঙ্গি নানি ফাড়িলিছি, এর বাদে পাওয়েদি গোসা হারাই দিছি। অইলে পাইরাম না আমার ফুয়া গিটারে। আফজল নি রে! ইয়াল্লা নাই রে, ও আল্লা, আমার ফুয়া গেল কই, তার মায়ে মারিলিবো। ওবা, তুমি তো জানো, মতই যা কাম কাজ করইন, টেকনিকে করইন। মাগনা কাম কাজ করইন না মতই, ওই তো তুমার উত্তর গরুরে দিছে কিন্তু। মাগনা নায় বেটা, দয়া করিয়া 50 50 100 দিমুনে। বন্ধু মতই, যা বুঝার বুঝিলছি, আটো। ইয়াল্লা, যাস গি কেনে? ইয়াল্লা, ইয়াল্লা, আও কই। খরাফর ফুয়া, ইলা কিতা ভিক্ষা দিরায় নি? ভিক্ষা দিরায় নি? খানার পর দাও, দাও, যাইবো গি বেটা, বে, ইতা খরচ কিতার লাগি? আমি কইছিলাম নি বেটা, লাটা, লাটা। তুমি উঠিয়া কইরায়, আমরা তুমার ফুয়ারে বার করিতাম, কত দিবায়? 50 50 100। ইয়াল্লা, মার। 50 টেকা দি কুনু কিচ্ছু আয় নি, হ্যাঁ? হে যে সিগারেট খায়, বেনসন চুইস, ইতার প্যাকেট জানো নি কত? 250 টেকা। ও কইছে হে। বুঝছো? আর তুমি উঠিয়া, আমি মাতি? মাত, মাত। আমি মাতি? লিডার তুই, তুই মাতিস না। তুই মাতলে তোর ওয়েট কমে যাবে। আচ্ছা, মাত। এরে, তুমি উঠিয়া কইরায় 50 50 100, বুঝছো নি? রজব আলীর আইল কাঁচা বাতিজা কিতা কইতায় কইলা? ঘটনা অইছে বেনসন চুইস আর 250 টেকা, ইতা তুমাতানর তিনগুর মাথা আনিয়া চাইতা বাদ দেও। তুমরা নিজর হিসাবে, তুমরার ভাইগুতারে তুকানিত সাথ দিতায় নানি? আমার এগু ফুয়ারে বা লারার ভাই বুঝা, যুদি নাই অয় মায়ে মারিলিবো আমারে। আল্লার গেছে কানতে কানতে কত দরগায় বরগায় গিয়া বুঝছো নি? তাই তাবিজ আনছি। অফ যাও কাকু, অফ যাও। অউ তাবিজ আইন্না লাভ অইলো কিতা? নিজে তো এগু জন্মাইতা পারলায় না রে বাজান। আরো বেটির ফুয়াইন না বেটাগিরি দেখা। বেটাগিরি বড়াই বড়াই কররায় রে, আর অউ ফুয়াগু তো লইয়া গেছে গি কিডন্যাপ করিয়া, বুঝছো নি? টেকা 20,000 দিবায়, মতইরে মাতাই, মতইর কিছু টার্গেটর মানুষ আছে। আমি তো দূর হ ভাই, তোরে না কইলাম তুই গুন্ডা, তুই মাতিস না, তোর ওয়েট কমবো। এ রে, তারে রে তুমি টেকা 20,000 দিবায়, বুঝছো নি? হে তার মানুষ আনবো, আনিয়া হে তুমার ফুয়া বার করি দিবা। না বা, এখন মাতই লাগে 20,000 টেকা। না বা। আমার লাগি রাজি অই যা, বেটার আর নাই, বেটা কই থাকি দিতো, কিমান গরু উরু বেচিয়া দিবা না, বেটির চেইন থাকলে ছোট্ট একটা কাজ করা তো 20,000 টেকা। আচ্ছা রে, মতই আমার মুখে দিয়া রাজি অই যাও না কেনে? আচ্ছা, যাও। ইগু তো গাউট নানি, বেটাও তো নিজর, বুঝছো নি? আমার বাপর বন্ধু বেটা, ওবা হুনো। আর ই যে বেটিরে, ওবা যেমনে দেখবা নি বেটিয়ে, বেটির ফুয়া নাই, মার্ডার অই গেছে, অতা অই গেছে, অতা অই গেছে, তুমারে মারি ফালাই দিবো, বুঝছো? আর আইজকুর রাইত যুদি ফার অই যায়, তাইলে গুন্ডায় মারিও ফালাই দিবো তুমার ফুয়ারে। মনাই অফজা চাইন অফজা, বেশি রাবা উনি গাইস না, কথার মাঝে পয়েন্ট আছে। আমার ফুয়া আরছে মাত্র অইছে 2 ঘন্টা থাকি 2.5 ঘন্টা, অইলে কিডন্যাপ অইছে, ইখান তুই জানলে কিলা? মনাই কইছিলাম নি, বেটা অইলো আটাই, বুঝছো নি কিতা? ছাড়তো নায় লোক। এক কাজ করি, আমরা যাইগি। আরে বা, মতই বন্ধু। যততার পরে ই বেটা তো আমরার অখন ভুল বুঝরা। আরে বেটারে থুইয়া যাইতা কিলা বুরবকর ফুয়ারে। বেটা তো বাবার লগে চলতো, টেনাই মিয়ার লগে। ওবা হুনো, একটা কথা কই, তুমি যে উঠিয়া নি উল্টা পাল্টা মাত মাতরায়, ইতা উল্টা পাল্টা মাত মাতছো না, বুঝছো নি? কিন্তু একটা কথা মাথাত রাখিও, তুমি উঠিয়া কইছলায়, আমি সাক্ষী। তুমি উঠিয়া কইছলায় কিতা? শাবানা বেটির ফুয়া, ই যে ফুয়া আফজল রে, আফজলরে তুমি কিতা করবায়, মারিয়া গাঙ্গো ফালাই দিবায়। আমি কিন্তু কানেদি হুনছি রে ওবা। আফজল যুদি মারা যায়, তাইলে আমি আর মতই ডাইরেক্ট গিয়া সাক্ষী দিমু কোর্টো। কইমু, "মহামান্য আদালত, আমার কানে যা হুনছে সত্য বলিবে, সত্য বলিলে মিথ্যা বলিব না।" তো বাকি গেলা তুমি কও। কাকু, এখন তো হুন্না সাক্ষী আমি। বাস্তায় না রে ফুত। বুঝছি, তুমরা আমারে খেজাত ফালাইয়া হান্দাইলিরায় না নি, ও টাইম। আচ্ছা যাও, এই যে বান্দি, এই যে বান্দি মন্তাজ আলী তুমরার লগে কথা কইলা, 20,000 টেকা দিমু, আগে আমার ফুয়া দেও। মতইয়ে বাকি কাম করইন না রে বাজান, বাকির নাম ফাঁকি, ফাঁকির নাম রাজনীতি, বুঝছো নি? ইয়াল্লা, দুকান দিনো টাইম দিবা, আগে আমার ফুয়া বাকরিয়া দে বাদে। এরে বেশি উল্টা পাল্টা মাত মাতিলে বাদে যাইবো কি, যে মতই যে গুছাই। 1 সেকেন্ডের টাইম নাই। এখন মতইয়ে উন্না যাও, নগদ পয়সা দিবায়, নগদ কাম অইবো, কাম অয় না ক্লাস, তোমার বাচ্চা আমরা তোমার পয়সা লইয়া যাইবা, কিন্তু তোমার ফুয়া না নগদ টেকা দিলেই ভাই। পাইবা, পরে পাইবা, এই বিশ্বাস রাখো আমরা উপরে। বুঝছি রে, আত্তি গাতে বললে চাঞ্চরায় লাত্তি মারে না। আহা, দেখি। আবা, অখন কিতা দিবা? তোমার চাচির ছয় নেকছা দেখি, ওকছা বেচিয়া 20,000 টেকা। শুনার নি? ও ভাই, আও রে বা, 20,000 টেকা। দরজা হয়ে বাড়িত নিয়া। পকড়ার বাচ্চা। ও আমার প্রিয় বন্ধু রে, তুমি কেনে কোমরের বিছা হইলায় না? ও আমার রসিয়া বন্ধু রে, তুমি কেনে কোমরের বিছা হইলায় না? তোরে ভালা লাগে না। এ সঞ্জনা, সঞ্জনা। মা, তুমি আমার নাম ধরি ডাকছো? ওরে সোনা, নাম ধরি ডাকছি তো, বউ না। আমি জানি গো বইন, তুই আমারে মনে মনে বালা পাস। আমি তোরে বালা পাইলাইছি, কিতা করবা? আমি চিন্তা করছি না নি, তোরে নিয়া ভাগিয়া যাইগি। হাছা কইরায় নি? কিন্তু আমার তো জামাই আছে, বাদে যদি কেলেঙ্কারি লাগে। ইয়াল্লা, অত সুজা নি, কেলেঙ্কারি ইটা কুনু বিষয় না। আমার লগে যদি বিয়া অইতো রে নি, কিতা করতো? আমার বাবায় তোরে বাড়িয়া মারলিবা। বুঝলাম। তে তুমার মা বাপে আমারে মানিয়া নিবো নি? কেনে মানিয়া নিতে না? আমি আমার মা বাপর একমাত্র ফুয়া, তারা মানিয়া নিতে অইবা। তে এক কাজ করো, তাইন আজকে বাড়িত আইলে তুমি কই দিও যে তুমি আমারে বালা পাও। ও সোনা মাই গো, দেখরায় নি? টাইনি টাইনি করে, তুই তো আমারে বালা পাস না গো। তোর জামাই আমারে বাড়িয়া মারলিবো। আহা, ডরাইলে কিতা তুমি আমারে পাইবায় নি? তে আমার আশা বাদ দিলাও। তে এক কাম করলায়, আমরা দুইওগু ভাগিয়া গিয়া বিয়া করলাই নি। তে তুই আমার বউ অইযিবে, আরে কুন্তা করতে পারতো না। ইখান তো বালা কথা। তে আর আমরা আজকে ভাগিয়া যাইগি। না, না, আজকে না। আজকে আমি বাবার গেছে যাই, গেলে আমি পকেট থাকি টেকা কিছু লইয়া আইমু। বিয়া করতে অইলে টেকা লাগবো না নি, কাজিরে টেকা দেওয়া লাগবো না নি। ও সোনার মাই গো, আমার আরুয়া দেখা যায় সবতা বুঝে। হুনো, টেকার চিন্তা তুমার করা লাগতো না। টেকার চিন্তা করা লাগতো না? তে টেকা পাইবায় কুনানো তে? আমার জামাইর 50,000 টেকা আছে, আর 3 ভরি সোনা আছে, ইতা টেনশন তুমার করা লাগতো না। তুমি ফট করি বেগো গিয়া কাপড় চোপড় লও গি, তে লও গি যাও। আচ্ছা। আমি মনাইরে দেখি আনি বলছি। মনাই করে মনাই তে বউ লইয়া ফুটো থই দিমু। টেনশন না আমারে। আইরা নি বা? কই আইও? বাপের দেশের কন্যা ইয়াল্লা, গো। নাচানাচি করিও না, ইনোর মুকাম করো। আচ্ছা। আরে, ও শাবানা। কই গো, মন্তাজ চাচি? এ, তুমি অনো থাকো। কিতা অইছে? ইয়া, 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 উবা রাখো, ইয়াল্লা, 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 ইয়াল্লা। কই দৌড়াও না বা? ইয়াল্লা, ইয়াল্লা, কিতার লাগি? কিতার লাগি? তুমি খালি কিতা আমার ফুয়া কই? ইয়াল্লা, উবা তা, সোনা বইন, তোরে কিতার লামা, আমি নানি ওতারে লইয়া আইতাম, তোর ফুয়ারে তুকাইয়া দিব বা করি, ও তুই বিদায় করি দিলাই কে না। কে কইছে? ও ডাক দে ওতারে, এ, মনাই, এ। ওই। ও ভাই, ও ভাই, আইরে পুত, ও ভাই, আইরে পুত, ও ভাই, আইরে পুত, ও ভাই, ও ভাই, আইরে, ইতারে, কিতা লাম্বা, কিতা লাম্বা, তারা আইছে, ফুয়া কিতা পাইবে আগে? কিতা বা? না, না, ই মুকাম গরম, তুমারে কইলাম নাচানাচি করতে না, সুন্দর করি কও, আমার ফুয়া বার করিয়া দিবায় তুমরা। ইতা না, খাবাসি বালা গো ভাই, ও লাকড়ি টুকরা বালা। ফালাইছে বলা কও, আমার ফুয়া কই? আমরার গাঁওত আরো বেটিন আছইন গো, বাদে যাইরাম ফুয়ার মাতু, আরো মানষর বাড়িত আমরা গেছি। হি, ইলান দেখছি না, কুনু বেটিন্তে জামাইয়ান গেলে উবাতে, তারারে। এই ফুয়া, তোরে তো আমি চিনরাম। তুই তো টেনাই বাইর ফুয়া অইছত কা মনাই। আচ্ছা, ঠিক আছে, তোর এসকান না। কছাইন, আমার ফুয়া কই? হুনো গো মাই, আমার কথা আগে মনোযোগ দেও না। আমার দূরবীন আগে ফিট করমু। পরে নেটওয়ার্ক যেটা আছে, ওগু তৈরি করমু। এরপরে নেটে ধরবো। ধরি আনলে মোটামুটি আমার আয়ত্তে আওয়ার পরে ইনশাল্লাহ পাইবা। এর আগে মাত কথা মাতি, টেকা পয়সা নু বাক্কা খরচ যাইবো গো মাই। ও, হে বার করিয়া দিতে পারবো, তার দূরবীন ফিট করিলে নানি। হে হকলতা পারবো, হে বউত বড় এক কুন্তা, এমনে লাগে আকি নানি। রুটা কাটা শেষরার লাখান মরকা ডাল, ইতা কুন্তা না, এমনে পাওয়ার আছে ইগুর। টেকার মাত মাতো না, তুমার টেকার মাত আমি মাততাম, না, না, তুমি মাতো, তুমি মাতো টেকার মাত। মুখ অফ করো, চাচি বেটি হুনো গো মাই। হে ইতা কাম করে না। ইতা তার আত আরো উপরেদি। কম পয়সার কুনু কামউ হে আতো লয় না। হে তার আর টেকনিক আছে, আরো তার বন্ধু বান্ধব আছইন, এরারে দিয়া ফোন দেওয়াইয়ার মাধ্যমে যে তুমার তোর ফুয়াগুতা আছে কই? ওই, ওই, কই কে আছে? নিল? তুমি মাতো কেনে? না, আমি মাততাম কে না, নিল, কে কিডন্যাপ করলো, বুঝছো নি? বড় বড় সন্ত্রাসীন্তর লগে হে ফোনো মাতবো। ইখানো খরচ আইবো টেকা 20,000। খালি আমার লাগি হে রাজি অইছে না, রাজি অইলো না অনে। অন্তত টেকা তো 20,000 দেও, তাইলে হে তুমার তান কাম করিয়া দিবো, তুমার তান ফুয়া বার করি দিবা, না তো শেষ। ফুয়া নাই, লাড়ার ভাই বুঝি। নাই, দেখ কিতা করতে, আমার গেছে তো একটা টেকা বর্তমানে নাই। কিতা? টেকা 20,000? টেকা 20,000 কিতা গাছর পাতা না কিতা? যে চাইলায় আর আমি দিলাইলাম, আমি এক টেকাও দিতাম পারতাম না, বুড়া। তুমি আমার ফুয়া আইনা দিবায়। ও বেটি, একতরফা যে তুমি মাতরায় বেটি, আমার কথা হুনো। বেটায় পাইতো কই? বেটা তুমার ফুয়া আনিয়া দিতো। তার লগে যে আমার ফুয়া নাই অইছে বেটা। ওই সময় এত তুতা দেখাইও না, বুঝছো নি? ইগু মনাই, বুঝছো নি? মনাইর লগে তুতা দেখাইও না। আচ্ছা রে বাবা। রে ভাই, ইসলাম তুমার বালাই করা, তাই অই গেছে মন্দ। তুমার ফুয়া অখন দেখো কই গেছে, কই অইছে, বুঝছো নি? আমরা যে আর কি, আমার মতর একটা ইজ্জত আছে। তুমি চাচার লাগি খালি আইছা না, আইলাম না অনে ওটা। ওটা আমরা যাইনি আমি। ইয়াল্লা, ইয়াল্লা। না, মাঝখানে ওই আরো নষ্ট অইলাম, তার বউর ইজ্জত করে আমার। শেষমেশ একটা কথা কইলে নি। হুনো গো মাই, হুনো, আরো দিন তুমার ফুয়া মরে উঠে। হ্যাঁ, তাইলে আমরারে খবর দিও, আমরা এই জানাজা শরিক অইবো নে। তুমারে নু কইছি মিয়া, তুমি মাততায় না। তুমি মাতলে তুমার ইজ্জত যাইবো, পেট্টিত যাইবো। তুমারে কইলাম তুমি শক্ত অইয়া থাকতায়। তাইলে বেশি মাতো কেনে? তুমি কিতা, তুমি সন্ত্রাসী লিডার, ক্যাডার, মস্ত, মাথাত রাখিও। আর অতটা যাই না। ওই মনাই চান পাখি, ইনো ভাই সময় নষ্ট করি লাভ নাই, চল যাইগি। চলো। উবা বেটা, ইনা রে, ও বউ, ইনা রে। চইন গেলে চইন পাইবা, সম্পদ গেলে সম্পদ মিলবো, বাড়ি গেলে বাড়ি মিলবো, অইলে ফুয়া গেলে ফুয়া পাইমু নি। আরে তুমি চইন গেছা দিলা, দরকার অয় বাড়ি উড়ি বেচিয়া নানি তুমারে আমি চইন কিনিয়া দিমু। কথা দিলাম, অখন ফুয়ার দরকার নাইলে তো আমি বাঁচি যিমু। হাছা নি? ও দিলাও তুমি চইন গেছা। দিলাও তার বাদে রে বাবা, অকল তার বাদে, আল্লাহ রে বাবা, অকল যাইও না রে। যাইয়ার না রে বাবা। আমার বাবা, তোমরা বেশ না করে। ওরে বাবা, ও নেও। চেইন গেছা 20,000 টেকা নায়, আরো বেশি অইবো। আচ্ছা, আচ্ছা, দেও আল্লাহর হাওলা করি দেও, আগে আমার তারা ফুয়া বাবা। আরে বাবা, উবাইস বেটা, বেল্লাতি লইয়া গেলে, উবাইস। মন থাকি দিছো নি বালা নিয়তে, বালা নিয়ত, যদি নিয়তে যদি কুনু জাবড়া থাকে, তাইলে কিন্তু চেইন না রে, কুনু নিয়ত কুনতা না রে, যাও, বা, যাও। উবা হরো, হরো বা হরো। আমার ফুয়া দুটা খালি আমি চাই। গোসা মারি দেখি। 22 ক্যারেট বেটা। দূর রে বেটি, কেমিক্যাল তো অইতে পারে। না রে, বুঝি তা কুনতা না রে। ও বেটি, অত মাত মাত। এ রং যারবে। হ্যাঁ? দেখছাই? দেখছাই? ও না বে, না, না, সোনা ঠিক আছে। সোনা ঠিক আছে। অইছে। মন থাকি দিছো নি? তে যাও, কান্দিও না, টেনশন করিও না, ফুয়া পাইবা। আইও। আরে পুত্রে, আমার ফুয়া কিতারে ধরো। আর কান্দিও না বাজান, দায়িত্ব আমি লইছি। আরে। সাকসেস এ বেটা, তুই আইও তে। আইয়া, আইয়া। দোয়া কইরো বাজান। আতায় দাও। আচ্ছা রে, বুঝছো। তো, অগর, অগর, আমার কুনু দুষ নাই না, আমি কুনতা করছি না, তুই বেকার আমারে দুষ দে, আল্লাহ, আল্লাহ, লাগছে, কি করে, আচ্ছা, কোন সময় তুই বানাই করে দিলা? না, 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 না। ইবাদি যাওয়া যাইতো না। মানুষ আইবো। ওই ফাতারে যাইছি। তো ওই দিলাম না। আব্দুল ভাই, খাড়াও চাই। কিতা? কি করিছে? ইয়া আমার বউ কি? তুমি তো বিয়া করছো না, বউ পাইলায় কই? করছি না, অখন কাজী অফিস লইয়া গিয়া বিয়া করলিমু। হ্যাঁ, ও হকলতা মাতো কিতার লাগি? তো আমি আবার মিছা মাততাম পারি না নু। ও বা, বিয়া করছো না করবায়, লাগে যেন বেটির বিয়া অই গেছে। আপনে জানলা কিলা আমার বিয়া অই গেছে? আর শাড়ি ফিনলে কিতা মানুষর বিয়া অই যায় নি? কিতা বিয়া অইছে না, মনাইর লগে তোর বিয়া অইছে। তুই তো মাতো কেনে? আচ্ছা, আচ্ছা, তো তুমি মনাই ভাই বউ। ও। আচ্ছা। ও মাই গো, ও মাই গো, ও মাই গো, সকালে, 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 সকালে। আচ্ছা, তে খবরটা মনাই ভাই কওয়া দরকার। বাসা, চেইন নিয়া বুঝছস নি? চেইন নিয়া ডাইরেক্ট মুর্শিদর সোনার দোকানো নিয়া বেচ, বুঝছস নি? তবে আমার 10,000 টেকা 10 দিন অই গেছে। আয় রে, হায়, ওই মনসুর এইখানো দাম পাইতাম না। এগু চুর, বুঝছস নি? সোনার দোকানো দাম পাইতাম না, মুর্শিদর বেচ। আয়। এবার তো। হ্যাঁ। চেইন গেছে তো বাক্কা পয়সা বেচতা তো, বুঝছস নি? তে ধরিলা 20,000 টেকা বেচতা। তুমি 10, আমি 10। আর এক্সট্রা যেগুন বাঁচবো রে সোনার চান, আমার বউরে দিলাইমু, আমার বউ কিন্তু খুব কষ্ট করে। আচ্ছা রে বাচ্চা, আচ্ছা, আচ্ছা, তোর কথা আমি রাখমু। রাখ দে। এ সঞ্জনা, সঞ্জনা, ইয়াল্লা, ইতা কুনু সাড়া শব্দ দিন না দেখি। দেখি তার কটা বাজে। এ সঞ্জনা, সঞ্জনা, 3টা। 3টার সময় আমার বউ গোসল করে। আর এগু মনে ঘুমায়, মন্তাজর লাড়কা। আরে দেখ রে বাবা, দেখ। এ সঞ্জনা, সঞ্জনা, ইয়াল্লা, মরি গেলে নাকি যাবে? দরজার ডাক দে গিয়া বেটা। এ সঞ্জনা, এ সঞ্জনা, এ সঞ্জনা। এ মনাই, ডাক রে কইবে, দরজা তো বারাদি লাগাইল রে পাগল। হ্যাঁ? ই টাইমে তো বে আমার বউয়ে গোসল করে। ই টাইমে তো ঘরর বারাদি লাগাইয়া যাওয়ার কুনু কথা না। আচ্ছা তো, দেখি তো সিটকারিলে বারাদি লাগায়। এ মনাই, ওই দে। কিতা বে? ওই দে। আমি তো চিন্তাত পড়ি গেলাম, আমি বুঝলাম না, আমার বউ গেল কই? ই টাইমে তো যাওয়ার কথা নায় যে। আমার সন্দেহ লাগে, বুঝছো? কই যাইতে পারে তোর বউ? কই যাইতে পারে, কই যাইতে পারে? অখন তো আমি চিন্তা করলাম। ও ভাই মনাই, তো ডাকাতি গেছে রে ভাই। কিতা অইছে বা? ও বা, কিতা অইছে কও না কেনে? ও ভাই, আফজলে তো মনাইর বউ লইয়া গিয়া গেছে। কিতা কইলে? আফজলে। মনাইর বউ লইয়া পাকিয়া গেছে। এক মাত মাতলায় রে বা, বুঝছো রে? হুনো। আর উয়া অইলে আফজল মন্তাজর লাড়কা, হে আমার বউরে লইয়া যাইবো কিলান? আর আমার বউ অলান টেকসই না, আর উয়ার লগে বাগিয়া যাইতো, আমি অত সুন্দর সান্দর মানুষ থইয়া। ও ভাই, তো বিশ্বাস আর না নি? না। ওই দেখ রে ভাই, আটকাইছিলাম, খাওয়া মারি খাও, তোমার নিজে গিয়ে ভাই। ইয়াল্লা, ইয়াল্লা, ইতা তো, ইতা কিতা কইরা বা? এ মতই, ওকটা দরসাই। যা, তুমি যাও। ওয়াল্লা রে, ও মতই। ও মতই, আমার ডাকাতি অই গেছে ভাই রে। আমার ডাকাতি অই গেছে রে বা। কিতা অইছে বে, কও? ভাইরে, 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 50,000 টেকা আমার পকেটর ভিতরে আছে, বুঝছস? ড্রয়ারর মাঝে, ই 50,000 দিকে নাই, বুঝছস নি? 3 ভরি সোনা আছে, 3 ভরি সোনা নাই, বউ লইয়া গেছে গি রে ভাই, ও কাম করলো কিলা রে ভাই, ও সহজ সরল ফুয়া রে, নিমসা ফুয়া, ওখান কিতা করলো রে? খালি চিল্লাইয়া কান্দা লাভ অইবো নি? চলো মিয়া, থানাত গিয়া কেস দেই। হ্যাঁ? থানাত গিয়া কেস দেই। না, না, মতই। থানাত গেলে অইতো না, এক কাম করি আমি। মন্তাজ আলী, মন্তাজ আলীর বাড়িত যাইতে অইবো, দেখতে অইবো মন্তাজ আলীর ফুয়া কই। ডায়লগ কম আটো। ও, ইবাদি না। ইবাদি গেলে একটা দুনিয়া ঘুরে যাবো। ভাই, ভাই। মতই আয়। আইয়ার রে, ও ভাই। মতই আয় রে। আইয়ার বে, উড়াউড়ি করি, আইয়ার। ও মতই চাচা। ও মতই চাচা। কিতা বেটা, ওটা ও মতই আমার ফুয়া লইয়া আইলায় নি তোমরা? ও চাচি। ও চাচি, আবার ডাকাতি। কিতা অইছে বেটা, তোমার কিতা? ফুয়া কই? হ্যাঁ, আমার ফুয়া কিতা কইতাম রে, তুই না রে কইলে আনিয়া দিরা। তোরা বন্ধ হও তুমি। এই বেটা, ডঙ্গর ঘরর তামশা গুনানোর তামশা শুরু করছত নি আইয়া? তুই চেইন লইয়া গেলে আমার ফুয়া আইনা দিবি, আমার ফুয়া কই? ও বেটি, বেয়াদব বেটি, ও তোমার চেইন রাখো, চেইন রাখো। তোমার ফুয়ারে বার করি দিতাম পারতাম না নি, চেইন নিয়া। অখন তুমি তাইন আমার বউ বার করি দিবায়। ও বা মন্তাজ চাচা, বেটি হুনো, আমার বউ কই? আমার বউ বার করি দেও। ইগে ইতা তামশার মাত মাতে নি আইয়া, এ বেটা, তোর বউ আমি পাইতাম কই তনে? মন্তাজ চাচা, আমার গেছ তনে মূল ঘটনা নেও ভাইজান। তোমার উপরে প্রতিশোধ নেওয়ার লাগি তোমার ফুয়ারে নিয়া আটকায় রাখছিল তার বাড়িত। মনাইয়ে নি আমার ফুয়ারে বন্দি করি রাখছে। কিতা রে মনাই? মন্তাজ চাচা, তোমার উপরে জিদ মিটাইতাম করিয়া চাচা, বুঝছো নি? তোমার ফুয়া গুতা দিয়া বান্ধিয়া থইছিলাম, বন্দি করি থইছিলাম, কিডন্যাপ করি থইছিলাম নি আমার বাড়ি। তোমার ফুয়া আরুয়া জারুয়া ফুয়া যে ই কাম করবো জীবনে ভাবছি না চাচা। আচ্ছা রে হুন, আমার ফুয়ার খান পরে পাইমুনে। আগে আমার ফুয়ায় কিতা করছে অখান ক। তোমার তারার ফুয়ায় কিতা করছে উদ্ধার? কিতা করছে? নগদ 50,000 টেকা, 3 ভরি সোনা, লগে আমার বউ সঞ্জনা লইয়া ভাগি গেছে আমার জানো। কাম সারছে, উতা আমার বাঁশ হারাইতে আছলে, অখন আক্কি আলা বাঁশ তুই খাইছত নি? ও কাকু, কান্দাত ধরি রে বা, তার বড় মায়ার বউ। ওই, ওই, ওই। কইরাম রে, কইরাম, খালি শুনলে না। তুই বেটা বেশি মাতো রে বা। করে বা, কো। তার বড় মায়ার বউ রে বা। তারে আইনা দিলাম। ও দেখরা নি, পাইছেন কে লাগে। এই, বালা করছে আমার ফুয়ায়। আরুয়া ফুয়া মনো করছিলাম না বিয়া করাইতাম পারমু করি, বালা অইছে বউ লইয়া গেছে গি না নি? হ্যাঁ, শাকালাকা বুম বুম, ফুয়া তো বাড়িত আইলেও আগে 10টা হুঙ্গা তার উপরে ফরজ অই গেছে। কি কাম করছে বুঝবাইছো নি শাবানা? তুমি খালি আমারে দুইটা। এ বেটা মন্তাজ আলী, ইতা কিতা ইয়ার্কির মাত মাতছি? আমার হুয়াগর, অত হুয়াগর বউ কই আছে তোমার ফুয়ারে কও। বার করি দিলাইতো 24 ঘন্টার ভিতরে, নাইলে বাড়ি কল জারাইলি বুঝে লার কইছি ওলা নু। ও বন্ধু মনাই, সবুর করিলাও, সবুর করিলাও। হুনো, বাগড়া বেটি আর ঘরো নিয়া কিতা করতা? আর হে বিয়া ছাড়া কিতা ঘরো লইয়া আইবো নি তোর বউরে আর মনে করস? ইয়াল্লা, মনাই, মনাই, ও ভাই, আমার কান্দাত আয়, আমার কান্দাত আয়, চাচার কান্দাত আয়, কান্দি, কান্দি না, বড় দুশমনি মিটাইতে আসলে। কান্দি, কান্দি না, দেখি তো কইয়া দেখি ভাই নি, কান্দি। ও মনাই, কিতা রে? ও গুলাম, ও করছো কিতা? নিজর জিদে বললাই রে গুলাম, নিজর জিদে বললাই। নিজর জিদে বললাই।